ధర్మం గెలుస్తుంది, అధర్మం నశిస్తుంది. ధర్మం గెలుస్తుంది, అధర్మం నశిస్తుంది. ఏండ్ల తరబడి అడవిలో తిరుగాడి, ఎండ తీవ్రత నదుల తాకిడికి ఎదురాడి, బాధలు విఘ్నాలెన్నింటినో ముద్దాడి, ముళ్ళు కుచ్చి రాళ్ళు ఒత్తి పాదాలు పగిలినా సహించారు. మరింత రాటుదేలి పాండవులు తిరిగొచ్చారు. అదృష్టం ప్రతిదినం నిద్రించదు, లేచి తలుపు తట్టి పిలిచే సుదినం ముందున్నది. అయినా చూద్దాం ఏం జరగనున్నది. స్నేహములోని తీయదనం రుచిచూపడానికి, హితము కోరి రాచబాటలో నడపడానికి, దుర్యోధనుడికి నచ్చజెప్పడానికి, భీకర యుద్ధం ఆపడానికి భగవంతుడే స్వయంగా హస్తినకు వచ్చాడు. పాండవుల సందేశం మోసుకుని తెచ్చాడు. సంపూర్ణ న్యాయం చెయ్యి లేదా సగమైనా చెయ్యి, అది కూడా అయిష్టమైతే కనీసం 5 గ్రామాలే. మిగిలిన భూమంతా నీవే ఉంచుకో, మాకిచ్చిన చోటే మేము ఆనందంగా ఉంటాం. కత్తులు ఎత్తక సోదరులతో కలిమితో కలిసు. దుర్యోధనుడు ఇసుమంత భూమి కూడా ఇవ్వలేక, ప్రజల అభిమాన ఆశస్సులు పొందలేక కృష్ణున్నే బంధించేందుకు సాహసించాడు. ఏదసాధ్యమో అదే కుతంత్రంతో కుప్పిగంతులేశాడు. వినాశనం మనిషిని చుట్టుముట్టినప్పుడు ముందుగా వివేకం చచ్చుబడిపోతుంది. వినాశనం మనిషిని చుట్టుముట్టినప్పుడు ముందుగా వివేకం చచ్చుబడిపోతుంది. భీషణ స్వరంతో శ్రీహరి హుంకరించే, విశ్వరూపం నలు దిశల విస్తరించే, గజగజ వణికిరి అతిరథులంతా ఘనగర్జనతో గొంతెత్తెను గోవిందుడు. సంకెళ్లతో చుట్ట చుట్టి నీ కోరిక నెరవేర్చుకో దుర్యోధన, కసితీరా నాపై పగ తీర్చుకో. కాని ముందుగా నేనెవరో పూర్తిగా తెలుసుకో. ఆకాశమే నాలో లయమై, వాయువు నాలో విలయమై, ఆకాశం నాలో లయమై, వాయువు నాలో విలయమై, ఝంకారం నాలో లీనమై, సకల ప్రపంచం నాలో విలీనమై, అమరత్వం పరిమళించే నాలో, విధ్వంసం లుప్తమయ్యే నాలో, ఉదయాచలమే నా మెరుపు బల్లెమై, భూమండలమే నా విశాల వక్షస్థలమై, నా భుజాలు నలుపక్కల ఒడిసి పట్టగా, మైనాక మేరు పర్వతాలు నా పాదాలై, మెరిసే నక్షత్ర గ్రహాలే నా దీపాలై, వెలుగులు విరజిమ్ముతూ ప్రసరించలేదా, నా నోటిలో కదలాడుతూ కనిపించలేదా, వెలుగులు విరజిమ్ముతూ ప్రసరించలేదా, నా నోటిలో కదలాడుతూ కనిపించలేదా. చరాచర జీవకోటి ఆవిర్భావాలు అంతర్ధానాలు నాలీలలే అని తెలుసు. మనుజులు నశ్వరమని, సురులే అమరులన్న నిజాలు తెలుసు. శతకోటి సూర్యులు, శతకోటి చంద్రులు, మనోహర సింధు జలాలు, శతకోటి నదీ నదాలు, శతకోటి బ్రహ్మ విష్ణు మహేశ్వరులు, శతకోటి విష్ణు జలపతి కుబేరులు, శతకోటి రుద్రులు, శతకోటి కాలయములు, శతకోటి దండధరులు, లోకాల నేలే పాలకులు. అండ పిండ బ్రహ్మాండం నాలో నిక్షిప్తమై ఉంది. నీ చూపికి ఆ శక్తి ఉంటే వీక్షించు, జరిగే ఆకస్మిక ఘటనలు తదేకంగా దర్శించు. అతల వితల సుతల రసాతల పాతాల భూలోకాలు నాలోన చూడు, గతం చూడు, లెక్కల కందని కాలాలెన్నో గతించెను చూడు, జగతిని నేను సృష్టించిన విధము చూడు, మహాభారత సమరం ఆఖిరి క్షణాలు చూడు, కుప్పలు తెప్పలుగా పడి ఉన్న శవాల గుట్టలు చూడు, ఆ శవాల కుప్పల్లో నువ్వెక్కడ పడి ఉన్నావో గుర్తుపట్టి మరీ చూడు, కుప్పలు తెప్పలుగా పడి ఉన్న శవాల గుట్టలు చూడు, ఆ శవాల కుప్పల్లో నువ్వెక్కడ పడి ఉన్నావో గుర్తుపట్టి మరీ చూడు, అంబరాన నా పొడవైన జులపాల జాలం చూడు, నా పిడికిట్లో 3 కాలాల జాడ చూడు, నా పాదాల కింద పాతాళముంది చూడు, విలక్షణమైన విరాట స్వరూపము చూడు. అందరి జన్మల కారంభం నేనే, మృత్యువుతో ముగింపు పలికేదీ నేనే. నా నాలుకపై నర్తించే జ్వాలాముఖి, నా శ్వాసతో పాటే జనించే పవనాగ్ని, నా దృష్టి పడిన చోటల్లా సృష్టి నవ్వుతూ కదులుతోంది, కనురెప్పలు మూసిన క్షణాన మరణ మృదంగం మ్రోగుతోంది. నన్ను నిర్బంధించవచ్చావా, సంకెళ్ళు దృఢమైనవి తెచ్చావా? నన్ను బంధించాలని నీ మనసుకు అనిపిస్తే ఈ అనంత గగనాన్ని ముందు బంధించు. నీ ఆలోచన కెరటాలకే అడ్డుకట్టవేయలేవు, మరి నన్నెలా కట్టడి చేయగలవు? నా హితోక్తులు నీకు రుచించలేదు, మిత్రబంధం విలువ నీవు గుర్తించలేదు,
అయ్యేదేదో కాను, ఇక నేను నిష్క్రమిస్తా. దుర్యోధన నా ఆకిలి సంకల్పం వినిపిస్తా. ఇక నేను నిష్క్రమిస్తా నా ఆఖిరి సంకల్పం వినిపిస్తా. భిక్షమడిగేది లేదిక, అంతా భీషణ రణరంగమే. విజయం లేదా మరణం అనుక్షణం రణభూమిలో సంభవించేవే. నక్షత్ర రాశి ఒకదానికొకటి ఢీకొడుతుంటే, భూమిపై నిప్పులు కణికలు కురుస్తుంటే, శేషనాగపని పడగ నిప్పుతుంటే, వికృతకాలం విజృంభించి నోరు తెరుస్తుంటే, దుర్యోధన యుద్ధం ఇక ఇలాగే కొనసాగుతుంది. గతంలో ఎన్నడూ లేని విధంగా మలుపులు తిరుగుతుంది. అన్నలు తమ్ముళ్లపై, తండ్రులు కొడుకులపై, మనుమలు తాతలపై, అల్లుళ్ళు మామలపై విద్వేషంతో విరుచుకుపడే విధ్వంసమిది. విద్వేషంతో విరుచుకుపడే విధ్వంసమిది. విషపు బాణాలు సంధించే మారణ హోమమిది. అందరి సుఖాలను కాకులు గ్రద్దలు హరించే దారుణ దృశ్యమిది. మనుజుల సౌభాగ్యమే బద్దలయ్యే కాలరాత్రి ఇది. చివరన నీవు ఈ భూమిపై ఉరిగిపోతున్నప్పుడు ఈ హింసోన్మాదానికి కారణభూతుడివి నీవే, నీవే అని లోకం నిన్ను నిందించకమా. ఈ రీతిని కృష్ణుడు కౌరవ సభలో నిలిచి పలికిన వేళ మౌనంలో కొందరుంటే, మూర్ఛలో మరికొందరు భయకంపితులై సభికులెల్లరూ నిశ్చేష్టులై నిరుత్తరులైన వేళ గాయపడని ఇరువురు మాత్రం ప్రసన్న భరితులై చేతులు జోడించారు. విదుర భీష్ములిద్దరు నిర్భయులై ప్రఫుల్ల చిత్తులై జయ జయ ధ్వానాలు పలికారు. ధర్మం గెలుస్తుంది, అధర్మం నశిస్తుంది. జై శ్రీకృష్ణ. జై శ్రీకృష్ణ.